దాత కాని వాని తరచుగా వేడినా వాడు దాతయౌన వసుధలోనా అవురు దుర్భయౌనే అబ్ధిలో ముంచినా విశ్వదాభిరామ వినురవేమా. తాత కానివాడిని ఎంతగా అర్థించినను సముద్ర జలములో ముంచిన ఎండుగడ్డి దర్భగడ్డి కానట్లే ఎలాంటి ఫలితమూ దక్కదు. రాముడొకడు పుట్టి రవి కులమీడేర్చే కురుపతి జనించి కులము జరచే ఇలను రుణ్య పాపమీలాగు కాదొక విశ్వదాభిరామ వినురవేమా. శ్రీరాముడు రఘువంశమునకు ఖ్యాతి తెచ్చాడు, కాని దుర్యోధనుడు వల్ల కురువంశం నాశనమైపోయింది. ఇలలో పాపపుణ్యాలు ఈ విధంగా వండునని వీరు నిరూపించారు. హీన గుణము వాణి నిలుసేరనిచ్చనా ఎంత వాణికైన నిడుముగలుగు ఈగ కడుపు జొచ్చి ఇట్టట్టు సేయదా విశ్వదాభిరామ వినురవేమా. ఈగ కడుపులో ప్రవేశించి ఏ విధంగా బాధ కలిగించునో ఆ విధముగానే చెడ్డవాణిని ఇంటిలో చేర్చినా ఆపదలు కలిగిస్తాడు. కనగ సొమ్ములెన్నో కనకంబదొక్కటి పశులవన్నేలెన్నో పాలొకటియే పుష్పజాతులెన్నో పూజయొక్కటే సుమి విశ్వదాభిరామ వినురవేమా. ఆభరణములు వేరైనా బంగారము ఒక్కటే, పశువుల రంగులు వేరైనా పాలు ఒక్కటే, సుగంధ సంబంధిత పుష్పజాతులు వేరైనా చేసే పూజ మాత్రం ఒక్కటే, పరిజ్ఞానములు వేరైనా జ్ఞానం మాత్రం ఒక్కటే. తనకు గల్గు పెక్కు తప్పులు నుండగా ఓగు నేరమెంచు ఒరులగాంచి చక్కిలంబుగాంచి చంతిక నగినట్లు విశ్వదాభిరామ వినురవేమా. నీచుడు ఎంతసేపు ఎదుటివారి తప్పులు కనుగొనుటకే చూచును తప్ప తన తప్పులు తెలుసుకొనలేడు. తన లోపములెరిగిన వాడే ధీమంతుడు. కళ్ళ నిజములెల్ల గరల కంఠుడెరుగు నీరు పల్ల మెరుగు నిజముగాను తల్లి తానెరుగును తనయు నీ జన్మంబు విశ్వదాభిరామ వినురవేమా. తన కొడుకు పుట్టుక కూర్చి తల్లికే తెలియను, నీరు ఎగువకు పారదు పల్లమునకే పారును, నిజానిజములను గూర్చి పరమశివునకు తప్ప ఎవరికి తెలియను. కర్మమధికమైన గడచిపోవగరాదు ధర్మరాజు తెచ్చి తగని చోట కంకు భట్ల చేసే కటకటా దైవంబు విశ్వదాభిరామ వినురవేమా. కర్మము ఎక్కువగా బాధించుచుండ దాని నుండి తప్పుకొన ఎవరికీ శక్యము కాదు. ధర్మరాజు వంటి మహానుభావుడు కూడా శని ప్రభావము చేతనే కంకభట్లు అనే పేరుతో తనకన్నా అన్ని విధములా తక్కువ వాడగు విరాటరాజును సేవించవలసి వచ్చెను. కుక్క గోవు కాదు కుందేలు పులి కాదు దోమ గజము కాదు దొడ్డదైనా లోభిదాత కాడు లోకంబు లోపల విశ్వదాభిరామ వినురవేమా. కుక్క ఎన్నటికీ ఆవు కాజాలదు, కుందేలు పులి కాలేదు, దోమ ఏనుగు అవదు, అట్లే పిసిని కొట్టు దానవంతుడు కాడని భావము. దాతలేని గృహము దయ్యాల కొంపరా నీతి లేని వ్రాత వ్రాత చేటు ప్రీతి లేని పడతి భూతమై తోచురా విశ్వదాభిరామ వినురవేమా. ధర్మాత్ముడు లేని ఇల్లు దయ్యములు ఉన్న ఇల్లుతో సమానము. నీతి కనబడని పుస్తకములు వ్రాయుట మంచిది కాదు,
ప్రేమలేని భార్య దయ్యముతో సమానము. మాట దిద్దవచ్చు మరి ఎగ్గు లేకుండా, దిద్దవచ్చు రాయి తిన్నగాను, మనసు దిద్దరాదు మహినెంత వారికి, విశ్వధాభిరామ వినురవేమా. ప్రపంచములో ఎంత జ్ఞానము ఉన్నవారికైనను దుష్టుల యొక్క మనస్సును మంచి మార్గములోనికి తీసుకొని రాలేరని భావము. తప్పులెన్నువారు తండోపతండంబు, ఉర్విజనులకెల్లనుండు తప్పు. తప్పులెన్నువారు తమ తప్పులెరుగరు, విశ్వదాభిరామ వినురవేమా. ఎదుటివారి తప్పులను ఎత్తిచూపేవారు చాలామంది, కానీ లోకమునందు గల ప్రజలందరూ ఎదుటివారి తప్పులు చూపునంతగా తమ తప్పులను మాత్రం ఎరుగరు. నీళ్లలోన మొసలి నిగిడియేనుగుదీయు, బయట కుక్క చేత భంగపడును, స్థాన బలిమిగాని తన బలిమి కాదయా, విశ్వదాభిరామ వినురవేమా. నీటిలోనున్నప్పుడు మొసలి ఏనుగును కూడా జయిస్తుంది, కానీ బయట కుక్కను కూడా ఏమీ చేయలేదు. అది స్థాన మహిమే కానీ తన మహిమ కాదు. కోపమునను ఘనత కొంచమైపోవును, కోపమునను మిగుల గోడు కలుగు, కోపమడచెనేని కోర్కెలీడేరురా, విశ్వదాభిరామ వినురవేమా. కోపము గలవానికి గౌరవము తగ్గిపోవును, కోపము వలన దుఃఖము కూడా ఎక్కువగా కలుగును. కోపము తగ్గించుకొని చేసిన కార్యములే నెరవేరును. గంగి గోవు పాలు గరిటెడైనను చాలు, కడివెడైనానేమి కరము పాలు, భక్తి కలుగు కూడు పట్టెడైనను చాలు, విశ్వదాభిరామ వినురవేమా. కడివెడు గాడిద పాల కంటే గరిటెడు ఆవు పాలు మేలును కలిగించును. భక్తితో పెట్టిన కూడు పట్టెడు అయినప్పటికీ తృప్తిని కలిగిస్తుంది. పెట్టిపోయలేని వట్టి నరులు భూమి, పుట్టనేమి వారు గిట్టనేమి, పుట్టలో నా చెదలు పుట్టవా గిట్టవా, విశ్వదాభిరామ వినురవేమా. ఎదుటివారికి సహాయము చేయనివాడు పుట్టినా చచ్చినా ఒకటే, పుట్టలో చెదలు పుట్టినా చచ్చినా ఒకటే కదా. ఉప్పు లేని కూర హీనంబు రుచులకు, పప్పు లేని తిండి ఫలము లేదు, అప్పు లేని వాడే అధిక సంపన్నుండు, విశ్వదాభిరామ వినురవేమా. ఉప్పు లేని కూర రుచిగా ఉండదు, పప్పు లేని భోజనము బలవర్తకము కాదు, అప్పు లేని వాడే అసలైన ధనవంతుడు. మేడి పండు చూడ మేలిమయ్యుండు, పొట్ట విప్పి చూడ పురుగులుండు, పిరికి వాణి మదిని బింకమీలాగురా, విశ్వదాభిరామ వినురవేమా. అత్తిపండు పైకి అందముగా కనబడుతుంది, కానీ దాని లోపల పురుగులుంటాయి. అదేవిధముగా పిరికివాని ధైర్యము కూడా పైన పటారము లోన లొటారముగా ఉంటుంది. నేర నన్నవాడు నెరజాన మహిళన, నేర్తు నన్నవాడు నిందజెందు, ఊరుకున్నవాడే ఉత్తమ యోగిరా, విశ్వదాభిరామ వినురవేమా.
తనకేమీ రాదు అని చెప్పుకునేవాడు నిజముగా తెలివైనవాడు. అన్నీ వచ్చును అని చెప్పుకునేవాడు గౌరవాన్ని పొందలేడు. మౌనముగానున్నవాడే ఉత్తమ యోగి అనిపించుకుంటాడు. మృగమదంబు చూడ మీద నల్లగనుండు పరిడవిల్లు దాని పరిమళంబు గురువులైన వారి గుణములీలాగురా విశ్వదాభిరామ వినురవేమా. కస్తూరి చూడడానికి నల్లగా ఉన్నప్పటికీ దాని సువాసన నాలుగు దిక్కులకు వెదజల్లునట్లు పెద్దలైన వారు బయటికి ఆడంబరముగా కనబడకపోయినా గొప్ప గుణములు కలవారై ఉందురు. వేప పురుగు చేరి వృక్షంబు చెరచును చీడ పురుగు చేరి చెట్టు చెరచు కుచ్చితుండు చేరి గుణవంతు చెరచురా విశ్వదాభిరామ వినురవేమా. వేప పురుగుకు ఆశ్రయమిచ్చి పచ్చని చెట్టు ఎలా నాశనమవునో అట్లాగే చెడ్డవాడికి ఆశ్రయమిచ్చి గుణవంతుడు కూడా నాశనమవుతాడు. చాకివాడు కోక చీకాకు పడగొట్టి మైలబుచ్చి మంచి మడుపు చేయు బుద్ధి చెప్పువాడు గృద్దినానేమిరా విశ్వదాభిరామ వినురవేమా. మంచి మార్గమును బోధించువాడు ఒకానొక సమయమున తిట్టినను తన మేలునకే కావున సహించి వినవలెను. చాకలివాడు మురికి బట్టలను బాగుగా కొట్టి ఉతికినందువలననే కదా అందులోని మురికిపోయి. చినుగు బట్టగాదు చీనాంబరముగాని మురికి ఒడలుగాదు ముక్తిగాని పరమయోగి మహిమ పరికింపనరుదురా విశ్వదాభిరామ వినురవేమా. పరమయోగుల మహిమను తెలుసుకోలేము. పరమయోగి చినుగుబట్టను చీనాంబరముగా భావిస్తాడు, మురికి బట్టిన ఈ శరీరాన్ని ముక్తి సాధనంగా భావిస్తాడు. బాహ్య విషయాలు వేషాలు యోగికి అవసరం లేదు. చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైనా నదియు కొదువగాదు విత్తనంబు మర్రి వృక్షంబునకునెంత విశ్వదాభిరామ వినురవేమా. మర్రి విత్తనం చిన్నదైనా అది మహావృక్షమైనట్లు శుద్ధమైన మనస్సుతో చేసిన ఉపకారం కొంచెమైనా అది తక్కువేమీ కాదు.